ও বেলি, বেলি, ও দরজাহান খুলে দে। ওবা খুলে। বৈষ্ণব গিরিগিথানি, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বর্তমান আয় হাবির চরণে কোটি কোটি ভক্তি কাত করুরি। আজি আমি আহেসিতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর তীর্থস্থানহান শ্রীধরপুর গাগারা পারে, গাগারার গদ্যেশ্বরীগার মালঠেপে। আজি এপে আমার গদ্যেশ্বরীগার মালঠেপে আমার স্বাধীনতার ফ্ল্যাগহান উন্মোচন করানি অইতই, উত্তোলন করানি অইতই। আমার কেন্দ্রীয় কমিটির সভাপতি রাজকুমার অনিল কৃষ্ণ সিংহ গিরক, তৎসঙ্গে আমার যোগেন্দ্র কাকা, এই অঞ্চলর আঞ্চলিক পঞ্চায়েত আদিত্য গিরি, আমি এই অনুষ্ঠান এহান হাব্বিরে লাইভর মাধ্যমে দেহুয়ানিকা লাইভ আরম্ভ করলাম। গাগারার গদ্যেশ্বরীগা নিমাইচাঁদ মুখার্জি বিষ্ণুপ্রিয়া মণিপুরী সমাজরে বিপদর দিনে মণিপুরেত্ত আইয়া সমাজ এহানরে যজাসে বুলিয়া তারে গদ্যেশ্বর উপাধি এহান দেসিহান। সমগ্র মণিপুরী সমাজে তার সম্মান এহান রক্ষা করিয়া থসিহান। আমার এ গদ্যেশ্বর নিমাইচাঁদ মুখার্জির পরিবার এহানাত বিষ্ণুপ্রিয়া মণিপুরী সমাজর কুলতিলক ভুবনেশ্বর সাধু ঠাকুর আইয়া পেইন উপনয়ন দীক্ষা লসে জাগাহান। আজি এহানাত উপস্থিত অইয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত সভাপতিগ হিসাবে মোরে নিমন্ত্রণ করেসি, মি এহান হাব্বিরে প্রচার করুরি। বৈষ্ণব গিরিগিথানি, এবাকা আমারতা পতাকাহান উত্তোলন করতই চৈতন্য ভাগবত সংঘর কেন্দ্রীয় কমিটির ওয়ার্কিং প্রেসিডেন্ট, ভাষা আন্দোলনের মহান নেতা রাজকুমার অনিল কৃষ্ণ সিংহ গিরক, যেগ গাগারার গদ্যেশ্বরর কেন্দ্রীয় কমিটির সভাপতিগ এবং চৈতন্য ভাগবত সংঘর ওয়ার্কিং প্রেসিডেন্টগ। আমার এবাকা ফ্ল্যাগহান উত্তোলন করানি পর্বহান চলেছে। আমি এবাকা ফ্ল্যাগহান উত্তোলন করতই রাজকুমার অনিল কৃষ্ণ সিংহ গিরক। ইনাও করে, ইয়ামো, ইনাও করে, মি করুরি। এবাকা আমার ফ্ল্যাগহান উত্তোলন করতই। হ্যাঁ, হ্যাঁ। আজিকার পঞ্চ বিষ্ণুপ্রিয়ার গদ্যেশ্বর ঠাকুরিগা গিরকর উদ্দেশ্যে গৌরব দিবস উপলক্ষে আমাদের জাতীয় পতাকাহান, ন্যাশনাল জাতীয় পতাকাহান উত্তোলন করতই আমার এপি সদস্য আদিত্য সেনা গিরি, আদিত্য গিরি সিংহ গিরকে আমার ফ্ল্যাগ উত্তোলন করতই। আগে সিরিয়াল করে ফেলে মানু। খানি খানি লাইনে আও, খানি মানু। ইয়ামো খানি কাবি পিঠে, দাদা খানি কোথায় লাইনে? এই আহো নে, এই খানি। আহো, পিঠে আহো। রাউন্ড করে, রাউন্ড হয়, রাউন্ড হয়। রাউন্ড হয়। এর পিছে গদ্যেশ্বর উত্তোলন করতে যাই। এগোরে কাকা এতালো গাঠিগো না তারা তা। না, গজেটি ফুতির গুড়িও দেখ না, কোনোদিন না ছুটতই। কোনো মতে তো সিয়া ধরি গাছ না। বা, আগে ফুকা বালি, আহল দে গদে। নিশানা আহল দে আগদে। এগো দড়ি গাছ লই আর ইহান কাকা। এ দড়ি গাছ তো তুমি তার কাম না হইতই না। ফটো আনো উঠিস। ফটো নিয়ে আয়। গদ্যেশ্বর গিরকর ফ্ল্যাগহান উত্তোলন করতৈ আমার বিশিষ্ট বক্তা, প্রধান অতিথি মানসবাবু সিংহ গিরকে উদ্বোধন করতৈ। 10 এখানে। চৈতন্য ভাগবত সংঘর প্রেসিডেন্ট। জাতীয় পতাকা নমস্তে। লম করক। বাহা লম করক। ষষ্ঠ পরগনা বৈষ্ণব সমাজ সংগঠন সমিতি জিন্দাবাদ দিলাম হাত। জয় হিন্দ। জয় হিন্দ। জয় হিন্দ। জয় হিন্দ। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। নিখিল বিষ্ণুপ্রিয়া মণিপুরী গদ্যেশ্বর জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। পঞ্চ বিষ্ণুপ্রিয়া মণিপুরী গদ্যেশ্বর জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গদ্যেশ্বর অমর রহে। অমর রহে, অমর রহে। গদ্যেশ্বর অমর রহে। অমর রহে, অমর রহে। বিষ্ণুপ্রিয়া মণিপুরী সংরক্ষণ সমিতি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বিষ্ণুপ্রিয়া মণিপুরী সংরক্ষণ সমিতি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বিষ্ণুপ্রিয়া মণিপুরী সংরক্ষণ সমিতি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গদ্যেশ্বর জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গদ্যেশ্বর জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গদ্যেশ্বর জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বর্তমান ভারত সরকার জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আসাম সরকার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। হিমন্ত বিশ্ব শর্মা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। নরেন্দ্র মোদী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। প্রধানমন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। প্রধানমন্ত্রী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। অমিত শাহ জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। অমিত শাহ জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা। পঞ্জাব সিন্ধু গুজরাট মারাঠা দ্রাবিড় উৎকল বঙ্গ, বিন্ধ্য হিমাচল যমুনা গঙ্গা, উচ্ছল জলধি তরঙ্গ। তব শুভ নামে জাগে, তব শুভ আশিস মাগে, গাহে তব জয় গাথা। জনগণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা। জয় হে, জয় হে, জয় হে, জয় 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 হে। গদ্যেশ্বর নিমাই মুখার্জি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গদ্যেশ্বর নিমাই মুখার্জি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। भारत माता की जय। भारत माता की जय। भारत माता की जय। আজকে এই 14ই আগস্ট আমরা এই যে ভারতীয় স্বাধীনতা দিবসের প্রাক্কালে আমাদের আসাম তথা সরকারের, আমাদের ভারতবর্ষের ইয়ে থেকে, পিএমও থেকে আদেশপ্রাপ্ত হয়ে আমাদের আসাম সরকার আমাদের বিষ্ণুপ্রিয়া মণিপুরী ঘাগরা গদ্যেশ্বরকে ঐতিহাসিক স্তরে 2022-এ 14ই আগস্ট ঘোষণা করায় আমরা ভারত সরকারকে ধন্যবাদ জানাচ্ছি। তৎসঙ্গে আসাম সরকারকেও আমরা আমাদের অন্তরের অন্তঃস্থল থেকে আমরা অনেক ধন্যবাদ জ্ঞাপন জানাইতেছি। বন্দে মাতরম। বন্দে মাতরম। বন্দে মাতরম। না, এবার কপি করে নাই। বৈষ্ণব গিরি গিথানি, আমার কার্যাবলী আরম্ভ অইল। এবাকা ফ্ল্যাগ হোয়েস্টিং এর পরে আমার আলোচনা সভাহান আরম্ভ অইতই। আলোচনা সভাহানাত আমার বিস্তৃতভাবে আলোচনা করানির এর আমার সমাজর তীর্থহান, আমার গদ্যেশ্বরর মালঠেপগো। এবাকা আউরি, আউরি। ঠিক। আমার লগে লগে আগে সাহায্য করে ওখান। ঠিক, ঠিক। উন্মোচন করা। আজিকার 108তম পূজ্যপাদ শ্রী শ্রী নিমাইচান ঠাকুর ঘাগরাপাড় গদ্যেশ্বরর মূর্তিকে উন্মোচন করতে আমার সংরক্ষণ সমিতির সভাপতি রাজকুমার অনিল কৃষ্ণ সিংহ গিরকে উন্মোচন করে। রাধে রাধে। এবাকা আরতিহান জানাকা। আরতিহান। ওজা কামদেব সিংহ। এবাকা। আমি খানি দিল, খানি দিল যে। আরে বৈষ্ণব এলা, বৈষ্ণব বন্দনাহান দিলে ইয়া করে। হ্যাঁ, বলো, বৈষ্ণব বন্দনাহান দিলে না, আমি তো পারো। মি সালপা না। এবার কোনো বৈষ্ণব বন্দনা, এই সালপা কিতা নেই। বেয়াপারে অত দিনে বৈষ্ণব বন্দনাহান দিনে। আলাদা। সমান নাও লাগে লইল, সময় লাং লইল। এবার তো নেক্সট প্রোগ্রাম করো। নেক্সট প্রোগ্রাম আমার, হ্যাঁ। আজিকার এ শুভানুষ্ঠানে প্রধান অতিথি বক্তা মানস সিংহ গিরকে বক্তব্যহান দিতে। না, ওবে গিয়া, করি গা। সভাপতি গা এলাক করো। হ্যাঁ। আটা আনি তাঙ্গাই হতে। High, high. ওখানে পিছে দা ইয়া নাই তো। আয়া হতে সভাপতি হলে করিয়া পিছে দে তো। করিয়া না। ওটা আমার প্রশাসন। হ্যাঁ, প্রশাসনে নিকুলি। হ্যাঁ, হ্যাঁ। আহো। ইমান দল আগুই। আহো, লাইন ধরো। না, আয়া দে। আগে নেই লই। আয়া, আরে, আয়া, আয়া। আরে ভাই, স্বস্তি বসনহান দে। স্বস্তি বসন। না, না, আরে, মলয় সেনা হয়ে এসে না, স্বস্তি বসন। হ্যাঁ, স্বস্তি বসনহান দে। দে। ওম, দে, হকর দে, চালা। দে, দে। বলরাম করতো। হাই, স্বস্তি বসনহান দে। দে, দে, দে। বাবু নাসি। দে। না, দে, ফুল দে। না, না, ওর আওয়াজহান তোর ওয়ান হবার নাই, দে, দে, দে। খোলা। ক্যামেরা হাত নিচে চাকা করে। দে, দে, এইগা দে। দে। স্বস্তি। ওম স্বস্তি, ওম স্বস্তি, ওম স্বস্তি। ওম শমং রাজানং বরুণো অগ্নিমহ্বামহে। আদিত্য বিষ্ণু সূর্য ব্রহ্মণঞ্চ বৃহস্পতিম। ওম স্বস্তি ন বিশ্ববেদাঃ স্বস্তি ন অরিষ্টনেমদদাতু। ওম স্বস্তি, ওম স্বস্তি, ওম স্বস্তি। হরি বল। হরে কৃষ্ণ, হরে। দে, এইগান দে। নামানে পেটি লেখতে নামাই তুই না। নামানতে আটিয়া দিতে তারা নামালো বলিয়া। হাই, এইগা স্বস্তি বসনহান দিয়া দিলে দে। না, না। স্বস্তি বসন দুয়া না, খানি। হাই। আহো, মনে রাখো। ঠিক আছে। হরে কৃষ্ণ, হরে নিয়াম জানা দরকার নেই, পদ নাই দিল। নিয়াম দূরে যানা দরকার নেই আছে। হায়। মি ওরা বহি। দাদা, ওরা ভিতরে। সেন্ট্রাল প্রেসিডেন্ট পিছাত করে বলে। না, না, আসন গ্রহণ করে। হায়। হায়, দেখি তো আমি মেন প্রস্তাব করতাই। হ্যালো। দেখলে তো আর গাগার পরে আহাই না, চলের মিটিংহান। এবাকা ফ্ল্যাগ হোস্টিং, মিছিল টিছিল প্রোগ্রাম চলের এতা। চাও ফেসবুক এরা দেছি। বিষ্ণুপ্রিয়া মণিপুরী ষষ্ঠ পরগনার সেন্ট্রাল কমিটির প্রধান সভাপতি গিরকে আমার আসন গ্রহণ করে দেনার আমি অনুরোধ করি। তার লগে জয় রাধে। আমার এপি সদস্য শ্রী আদিত্যগিরি সিংহ গিরকরে আমার আসন গ্রহণ করে দেনার আমি অনুরোধ জানাব। এবং আমার প্রধান অতিথি এবং প্রধান বক্তা চৈতন্য ভাগবত সংঘ চৈতন্য ভাগবত সংঘর সভাপতি ডক্টর মানস সিংহ গিরক আমার আসন গ্রহণ করে দেনার আমি অনুরোধ করব। পয়লা তো আমার সেক্রেটারিগরে মাতবা। আজিকার ঐতিহাসিক দিনে পুলদেশী আমার গদ্দীশ্বর ষষ্ঠ পরগনার ব্যবস্থাপনায় গদ্দীশ্বর মালঠেপ অর্থাৎ বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রধান কার্যালয় হেডকোয়ার্টারগ ইলতাই ঘাগরার মন্দিরগ। তারও আমার গদ্দীশ্বর নিমাই মুখার্জি সেনাখয়ার নিঙে আজিকার যে ঐতিহাসিক সভাহান সরকারি মতে 14ই আগস্ট আসাম সরকারর পক্ষত্ত তথা কেন্দ্র সরকারর পক্ষত্ত আমার এ গদ্দীশ্বর মালঠেপগ মন্দির এ প্রতিষ্ঠান এহানর ঐতিহাসিক প্রতিষ্ঠাহান এ সমাজর বুলিয়া ঘোষণা দেনাই উবাকাত্তই আমারতা প্রত্যেক বছর আজিকার দিন এহানরে পালন করানি অর। আজি ঠিক উসাদে আজিকার আমার 2025 ইংরেজির আজি 14ই আগস্ট স্বাধীনতা দিবসর প্রাক মুহূর্তে আজি আমি ঔহানর নিয়মে বহেদেছি। পৈলাকায় আজিকার ইয়ারি পরি খানি সংক্ষেপে মাতুইতাই আমার গদ্দীশ্বর ষষ্ঠ পরগনার প্রাক্তন জেনারেল সেক্রেটারি তথা বর্তমান প্রধান উপদেষ্টা যোগেন্দ্র সিংহ অজাগিরকে খানি মাতুই পৈলা। শ্রদ্ধাস্পদ আজিকার এ ঐতিহাসিক ক্ষণ এহানাত যে সভাহানর উল্টে গেলে লাইফহান হবাই, চানাহান হবাই। মানে দূরে থাইয়া হুনতারা নাই। খানি নারগোড়া অন করিস। হ্যাঁ। মোরে ফোন করলাম। যে স্মরণীয় সভাহানর হ্যাঁ, হ্যাঁ, হ্যাঁ। এ সভাহান আমি নিজেত্ত কোনো চেষ্টা করিয়া নাগই। আসাম সরকারর লগে তথা ভারত সরকারর লগে প্রাক্তন সমাজ সংরক্ষণ সমিতির সেক্রেটারি হিসাবে মি বিভিন্ন তথ্য আমি যোগাযোগ করেছু। যে যোগাযোগ করানিতে এহান আমার এ মন্দির মালঠেপ সমাজর ঐতিহাসিক এহান যাতে কোনো কিছু আনবে বলতে সরকারে অথচ ঔ ঐতিহাসিক রিপোর্ট তার ডকুমেন্ট দেইয়া নিজেত্ত ঘোষণা করতা যে prime minister of India অফিসেত্ত মাততাই যে হিমন্তরে মাততাই কি জায়গা, ঔ জায়গা ঔহান নিকালা কুম্পে সিদ্ধপুর ঔহান আছে, জায়গা গদ্দীশ্বর কুম্পে আছে। আহি, আহানির পিছতে এরে পরবর্তী যে হিমন্ত ডিসি করে দিয়া, ডিসি করে দিয়া, বসে কিনা তার করিয়াও দিয়া, 14ই আগস্ট যে আজাদি কা মহোৎসব বুলিয়া 2022-এ যে সমস্ত কাছাড় জেলার মধ্যে ফাম দুহান, আহান যায় যে রানীফেরি, ঔহানরে আমার কিতা ইন্দুপ্রভা। ঐতিহাসিক। হ্যাঁ, ঔ উপলক্ষে আহান, বারো দ্বিতীয়ত, কাছাড় জেলার মধ্যে দ্বিতীয়ত, বিষ্ণুপ্রিয়া মণিপুরী অঞ্চলর যে পৈলাকার যে বামুনগ পুরোহিত যায়, এ নিমাইচাঁদ ঠাকুর। গিরিগিথানি এহান সম্পর্কে বিভিন্ন, মি উদ্যান নিজস্ব কথা বলা হয়। মি বিভিন্ন বৈল যোগাযোগ করিয়া, এপের মাঝে তথ্য আছে। এহানর মাঝে আমার মাসর যোগাযোগ ছিল, তার লেখাত আছে গদ্দীশ্বর সম্পর্কে। হাব্বিত্ত দিঙে মণিপুরী খাই আগো, মেইতেইগো, কয়েক বা ফণী কুমার সিংহ বুলিয়া। তার বই আহান কিসাদে করে মানে আছে, ঔতা থেকে গিয়া দেখুন, ওই মাঝে এটা, যে 1527 ইংরেজি পয়লা সর্বানন্দ মুখার্জি মণিপুরেত্ত আহিলতা। কিয়া আহিলতা বুলে? মণিপুরে যে মণিপুরে বিষ্ণুপ্রিয়া যে তানুর, মণিপুরে গৌড়ীয় ধর্ম দেনারকা বুলিয়া মাতাসি রূপে আকতাই না করিয়া হবিয়া, পিছেদে বিষ্ণুপ্রিয়া মণিপুরে এতাই করলতা। ঔ বিষ্ণুপ্রিয়া মণিপুরে দীক্ষা লনার পিছেদে, যেগই দীক্ষা দেছে, ঔ সর্বানন্দ মুখার্জিরে কিতা করলা, যে খেদলা, মণিপুরেত্ত খেদলা। ঔ ভিতরে পিছেদে দেখিতা, যেতা মণিপুরী, যেতা, ঔতা মণিপুরেত্ত আয়া, এরা পয়লাকার পুরোহিত গো, এপেই সর্বানন্দ আয়া দেখলো, এপেই থাই তার নাইতে বুলে, তা বেলিয়া গেলগা, 1587 ইংরেজি বছর, 2 বছর আছিল, এপেইতে নাগই খানি, এপেইতে অত লাগা আছিল, পিতা আছিল। আর ইতিহাস আমার ডকুমেন্ট মনে আছে। গতিকে ঔ পিছেদে গিরিগিথানি। এরে 1700, আজিকালি এর কথা না, 1724 3 বছর আগে। 300 বছর আগে। দাদা, 300, দাদা, তারে। 300 বছর আগে। হায়, হায়, হায়। 300 তা মোর দে, দুহান দে। সর্বানন্দ মুখার্জি বেয়কাগো। ও তিন আকতে মাহেতে মিটা দিকে। মোরে যদি সমাজে, যদি দুনিয়াতে মোরে বেলতারা, বেলাকা। মি কিন্তু এ মণিপুরেত্ত গিয়া যেতা গেছি, মি পুরোহিত্য করতৌ বুলিয়া। ওপে এপে পুরোহিত্য করলো। পুরোহিত্য করিয়া, এরে আমার ত্রিপুরা, বাংলাদেশ, এতা হাবি আমার করলা, করিয়া দিয়া আজি ও নিমাইচাঁদ ঠাকুরে এ বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে দীক্ষা লইব কিতা কিতি দিয়া, এহানরে করে হেতা পরাক্রমে সাথে ইয়া আমার বংশাবলী। গতিকে ও হিসাবে সরকারে এহাতে ঐতিহাসিক জাগা, ঐতিহাসিক জাত আহান। ওপে আমার এহান ডাঙর কথা যে আজাদি কা মহোৎসবে ডিক্লেয়ার করলো তা কাছাড়র মধ্যে বিষ্ণুপ্রিয়া মণিপুরী শিলপুর গাঙ এহান, গন্ধেশ্বর গাঙ এহান, বারো আরাক আহান রানীবাড়ি, রানী ইন্দু। ইন্দু। ইন্দু সম্পর্কে ইতিহাস আছে, ওহান উদ্বোধন করিয়া কাছাড় উদ্বোধন জায়গা। গতিকে এ আসাম সরকার, cultural affairs of India, যে সরকার, তানু অবশ্য Prime Minister of India, CM Mahanta, মহন্ত নিজে ডিসি করে মাতেছে, নিজে কোনো বায়া টায়া না করে, ডিসি করে মাতেছে, ডিসি করে আয়া এডিসি সহ আমার ব্লকর বিডিও কিতা কিতি করিয়া যে 2022-র 12 তারিখে আয়া ইনভেস্টিগেশন করলা, করিয়া 13 তারিখ মানে 14 তারিখে আমি ফ্ল্যাগ হোয়েস্টিং করতে। হ্যাঁ, তো সরকারে আমার করে দিয়েছে, আমার এটা বিষ্ণুপ্রিয়া মণিপুরী ওই অহা। ওই রকম বুলিয়া আজি ও দিন আমি স্মরণ করানিকা বুলিয়া আজি আমি এরে ফ্ল্যাগ হোয়েস্টিং করলাম। লগে আমার গন্ধেশ্বর গিরিথানি এবে কথা আছে যে গন্ধেশ্বরর লগা দুগা টটরিয়া লগা করেছু। পঞ্চ বিষ্ণুপ্রিয়া। এ বিষ্ণুপ্রিয়া মণিপুরী জাত এহান যে লুয়াং, আমার, এই মাথা দেখানি, খুমেল মৈরাং, খুমেল মৈরাং আঙং লুয়াং মাঙাং। মাঙাং। এরে পাঁচহান বংশ, পাঁচহান বংশ তাই এরে দীক্ষা লইলে তা। ও মণিপুরে ও পাঁচহান গাঙ আছে। ও তাই তুই লইয়া গেলে, ও গাঙ তো হাবি আইলা তাই গেলে। ওয়ালা আমার এর মধ্যে যে কাছাড় ত্রিপুরাতে বিভিন্ন ও নাঙে গাঙ আছে। বুঝলি? ও হিসাবে আজি এরা লগাই আমার দেখে জানি, কইতে লাগবো। আজিকাল বেশ করে তো শঙ্কর শুরু, ও লগর মাঝে পাঁচহান টান আছে। ও পাঁচহান টান, পাঁচহান বংশ। পাঁচহান বংশ আমার বিষ্ণুপ্রিয়া মণিপুরী তাপ দেয়। যার কারণে পঞ্চ বিষ্ণুপ্রিয়া। আরাক আহান ওই যে কিতা যে গেরুয়া, গৈরি, আমার বিষ্ণুপ্রিয়া মণিপুরী জাত আহান শান্ত, শিষ্ট, ধর্মীয় জাত আহান। ওরা লোকে বলে, ওরা গৈরিক খায় না। আরাক আহান যায় কিতা? এ যে বংশ আহান, আওয়াং, লুয়াং, এটা বংশ, এটা কার বংশ? চন্দ্র বংশ। আরাক বংশ, এটা সূর্য বংশ। সূর্য বংশ কোনটা? বলে রাম। গতিকে এই চন্দ্র বংশর আদি ও বংশর জগৎ বিষ্ণুপ্রিয়া মণিপুরী সমাজে যে অর্থাৎ যার কারণে এবাকা কোনো আমার বিষ্ণুপ্রিয়া মণিপুরী কোনো ইয়ে নেই, হ্যাঁ, কোনো দাঙ্গা হাঙ্গামা নেই। গতিকে ও চন্দ্র বংশর ওরে চন্দ্রগ। গিরিধানী চন্দ্রগর মাঝে কিতা সিংহগ। আমার এ সিংহ, এ সিংহ জাত এহান, বিষ্ণুপ্রিয়া মণিপুরী জাত এহান, আজি রাজাগ এ পালা হেতা। যে রাজাগ ইয়া, এবাকা পেয়া, আমার তো সমাজর বিষ্ণুপ্রিয়া মণিপুরীর কোনো ডাক নেই। এসাদে করে নিরীহ ব্যাপার জায়গা। কিন্তু অত্যন্ত দুঃখের বিষয়, সরকারে প্রতিশ্রুতি দিয়েছে, এ গন্ধেশ্বর গাঙ এহানর, যে গাঙ এহানর মাঠে কিতা কিতি আজি দিতাই বুলিয়া মাতেছি। মি আজিকার দিনে, মি আহ্বান জানাউরি, সরকার, মুখ্যমন্ত্রী, আমার যেটা মিডিয়া আছে, তার মাধ্যমে আমি মাতুরি। হে হিমন্ত বিশ্ব শর্মা, ডিক্লেয়ার করলে, কিন্তু ইয়েটা নাই, নাই। কোনো জাতর কোনো অ্যাক্টিং নাই, নাই। গতিকে অ্যাকশন নাই। গতিকে আজি হিমন্ত বিশ্বকে অনুরোধ করি যা, যে জাত আহানর তিন করে করছত, এপে আমার মন্দির মার্কেট, এরপরে এপে কিচেন, রাস্তাঘাট, রাস্তাঘাট, এটা আমি করে জানার আমি আজিকার সভার মাধ্যমে মি হিমন্ত বিশ্ব অনুরোধ জানাউরি। জয় রাধে। কাছাড় জেলা উপায়ুক্ত, এপে আমার আঞ্চলিক পঞ্চায়েত মেম্বার আদিত্য সিংহ আছে, তারও অনুরোধ করি যে ব্লকের মাধ্যমে, আমার ব্লকে আমি একটা ডকুমেন্ট আছে গো, এ বিষয়ে ব্লকের মাধ্যমে এপে ধরানি আছিল, কিন্তু কোন কারণে 4,32,000 রুপা পাবলিক প্রাইভেট মিলে ধরানি হয়েছে। এ রাস্তায় ওর কাম 3 লক্ষ, এটা হাফিস হইল, এটা নাছে। গতিকে গিরকর আজি উপস্থিত হয়েছে, আমি এই সভার মাধ্যমে গিরকরে আমি অনুরোধ করি যাতে আমার এ ঐতিহাসিক স্থান এহান খালি স্যাংশন কিতা করে না করে। এহান মাতিয়া গতিকে প্রত্যেক বছর যাতে আমি এই গৌরব দিবস, এই গৌরব দিবস আমি কিন্তু গিরি থানি আকৌ জবর হারৌর কথা যে আজি বহু বছর পরে সাধু ঠাকুর সেবাশ্রমে গদ্দিগ বহিলা। বহু বছর পিছেদে আমার যে এ পরগনার মাঝে রাজার পিঠাহান বুলিয়া আছে, ও রাজার পিঠাহান বুলিয়া রাজা গিয়ে বহিলা। এই যে সংস্কৃতিহান, এহান একমাত্র গিরিধানী পুস্তিকাহান নিকালাছিল। ও পুস্তিকা 300হান পুস্তিকা, ও 300হান পুস্তিকা মাগানানি লাগা, আগই পয়সা না পা। গিরিগিথানি। এতা কিন্তু নির্দেশক্রমে করো হুদা। হানতে যাই হোক, করো এটা 350 ভাগ্যক্রমে রুপা 3000 দিয়া নুয়ারেছু, নুয়ারেছু। 300 ছাপিতে 12,000 টাকা লাগে। 3000 দিয়া নুয়ারেছু বুলে আমি কথা। গতিকে আরাকউ ডিমান্ড আছে, তি লেরিক কথা দেবু দিয়া। হানতে যে জাগাত আমার এপে বাগিনাক আগো, চেংকুরির মাঝে কিতা সিংহ, গিরক ওই হবে তো মোর প্রণাম জানিল, গিরক, তোর যে ডকুমেন্ট আইজিপি অফিসে আছে, ঔহানলো টোটালি যেটা হুনিও, যে গুয়াহাটির মধ্যে উচ্ছেদ জাগার মাঝে, কোনো জাগা যেমনি ওখান দেহসি, সার্টিফিকেট দেহসি যায়, আর এটা গভর্নমেন্টর তো খেলো জিনিস না, নাই? তারও গতিকে আজিকার দিনে মি হাব্বিরে অনুরোধ করতে, আমার গাঁৱর সজ্জন হাব্বিরে অনুরোধ করতে, এই দিনে আমি ঠিক হইয়া যাতে আমি পালন করানি, ঠিক আছে। ওটা বলতে আমি হাব্বিরে প্রণাম, মোর প্রিয় দিনে, গদেশ্বর বাবা, মোর বারো। আই, আই, জিরা, খানি করে বো। উপি মো উঠছে রানো রে। পুলদেশী আমার সজ্জন মণ্ডলী, যোগেন্দ্র সিংহ, তার নেতৃত্বে, হায়, হায়। হ্যাঁ। তার নেতৃত্বে আজি আমার ষষ্ঠ পরগনার সহযোগিতালো আমার যোগেনবাবু সেক্রেটারিগো থাইতে আজি মালঠেপগর মন্দির কনস্ট্রাকশন এতা কিতা ডালাই হাবি অইলতা। ধন্যবাদ দিয়ার আমার ডাঙরিয়া গিরকরে। আজিকার এর জোগাড়ে তাও ইমে তা হাব্বিতা। তার আমলে তাও সিলতা হানতে। আজি তাই জোগাড় করিয়া, তাই মানু ডাহিয়া, গাড়িগো বউ বানে দিয়া আরো বারো সুবিধাহান খানি অপরিলগা। এহান আমি হারৌ অইলাং। নাইলে আশাও নিরসিল বারো এসাদে আটতই বুলিয়া। আটতই বুলিয়া আশাও নিরসিল, হাব্বি নিমাই মুখার্জির কৃপাহান। গদ্যেশ্বর সেনা হইয়ারে নিয়াম পারা নিংকরের। ও কারণে গিয়া কই এইগাই কৃপা করেছে পাউরি নাই। এসা বারো নাইলে এসাদে উবানি আমি জবর জন্ম আশা না করেছি। গেলগা হানাত আসিগো। আজি বারো আটিয়া, বারো এতা জোগাড় করিয়া, পয়সা খরচ করিয়া করের এহান, কত বড় য়ারিহান। ধন্যবাদ দিয়ার আজি আমার সমাজর পক্ষত্ত। এবাকা মলয় সেনা কইয়ারে মি অনুরোধ করুরিতাই, ইদানিং তার নেতৃত্বে আমার ষষ্ঠ পরগনার কমিটি থাইয়া এমপিগর লগে যোগাযোগ করিয়া কিহান অইল উহান খানি করিয়া মাতে দিয়া। উহান সেনা হইয়া তার লগে গেছিল তা না। এরে রে 4-5 দিন, হাপ্তাহান আগে গেছিলাং তা। এ হদাই। লাইভর মনে হয়। বুঝতে লাইভ। আর খানি করছে। এই পুলদেশী, মোর গাগা গদ্যেশ্বর মোর জেঠা বেইবুনি, তানুরে ভক্তি, তৎসঙ্গে আমার গাগরা গদ্যেশ্বর সংরক্ষণ সভাপতি, তার থাংনাত আমার প্রতাপগড়স্থ আছে আমার ডাঙরিয়া চৈতন্য ভাগবত সংঘ। চৈতন্য ভাগবত সংঘ সভাপতি। বিশেষ মহাসভাপতি গিরকরেও মোর অন্তর অন্তঃস্থলত্ত করি নিয়ামপারা ভক্তি শ্রদ্ধা, তৎসঙ্গে বিপুলদেশী হাতিরেও নিয়ামপারা ওরানুসি। তো গতদিন আমি গেছিলাঙ্গা, ডাঙরিয়া গিরকর উপিত গেলাঙ্গা আর তা আমার আশ্বাস দিল কিতা বুলেতে, আমি রেফারেন্স আনা করে ইলাম, তাই বুলে যে তুই আগে আমার এমপিগই এসাদে 5 লাখ আহান দেছিল, দেছিল হানতে আমি ভাবলো আমি খানি কাম করেছি বুলে রে না, 5 লাখ পাঁচ মন্দির আর মাঝে সাদে মন্দিরে খানি খানি দিয়া ডোনেশন করানি উতা উতা নাগই, তুমি আহান করো, মোরে পুরা পরিকাঠামো আহান দে। মি যেহান করতো একদম উহান ফাইনাল করানি, যাতে উহান তার ইয়ে না থানি আর কি, আর কাম না থানি উহানাত বুলিয়া মাতেছিল, মাতিয়া তাও আশ্বস্ত আহান করলো। বারো হাবিত্ত ডাঙরিয়া আর আকল জিনিস আহান অইল, তারাংতো বুড়ি যে আমার জাত এহান সম্বন্ধে, অর্থাৎ এট প্রেজেন্ট, এপাকা তার রেকর্ডিং আহান মোরাং আছে, মাতেতা কিতা বিশ্বগর মাঝে যত সনাতন ধর্মাবলম্বী আছি, এতার মাঝে একমাত্র সনাতন ধর্ম এহান দরিয়া থইতা বিষ্ণুপ্রিয়া মণিপুরী জাত এহান। তার থতাহানাত্ত দেশে বাক্য আমি লগলো one sir me recording করুরি বুললো। নো ডাউট তুমি করতে পারো বুললো। কিয়া বুললেতে আমি সনাতন, সনাতন বিভিন্ন ধর্মাবলম্বী, বিভিন্ন জাতির আছি আমি জনগোষ্ঠী, যে সাথে আমি দাস সম্প্রদায় হোক, নাগা, কুকি, ইয়াং, বিয়াং, বেজান আছি আমার সনাতন ধর্মের বিভিন্ন জাতিগোষ্ঠী আছি, থাইলেও কিন্তু বিষ্ণুপ্রিয়া মণিপুরী জাতিহান যেভাবে আমার ধর্মীয় পন্থা তা পুঙ্খানুপুঙ্খভাবে যেভাবে তানু পালন করিয়া তুমি যারাইগা, এহানেই আমার সনাতনের মহাগৌরব জাতিহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী জাতিহান, তার আমি এহানরে COBC এহানর কাউ তা আমারে বহুত প্রিয় আশ্বস্ত করেছিল, তা বহুত সাহায্য করতো। এক দ্বিতীয় রে মান্ডেপর কা বুলিয়া তা ডাঙর অ্যামাউন্ট আহান এপি দিতই বুলেছিল, নিশ্চয়ই উহান দেশে নেই কিতা নেই উহানর, উহান বাকি হানতে ইয়ামুঙ্গা ইয়ে দিতাই। ধন্যবাদ। উসাদে এমপিগর লগে দেহা করলাং হানতে। এরে আমার সেনাগয়ে মাতলো উসাদে, তা বক্তব্য থইল। মোটামুটি তা ফাইনাল করানিকা, ফাইনাল অ্যামাউন্ট আহান বুললো আর কি। উহানাত আমি হারৌ ইলাং। আদা লাইনও চলেছে। আমি কতি অ্যামাউন্টহান লাগতই কিতা উতা হাবি সমঝিলাং। মানে পুরা কমপ্লিট অ্যামাউন্টহান তা মানে দললেতে লম করানি বুললো আর কি। কাজল য়ারিহান দললে নাই। উহান ইয়াম হবাই এবং উহান অইতই। তারও এবাকা আমার প্রধান বক্তা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বুলতারা আন্তর্জাতিক ধর্মীয় কমিটি উহানর আসাম রাজ্য কমিটির সভাপতি এবং ভাগবতকার ডক্টর মানস সিংহ গিরকে তার প্রধান বক্তব্য অকরের, লগে সমাজ সংস্কার ইত্যাদির গজেও তা য়ারি আনতই। বর্তমানে আমার সমাজর নিমাই ঠাকুর এবং সাধু ঠাকুরর সম্পর্কর ভিতরে সমাজে যে কিহান আছে এবং এবাকা খানি মানি শাক্তিও আছে, ঔতা কিসাদে আমি মুক্ত করে যাতে বারো শুদ্ধ পথে আগুয়ানি, উসাদেই বক্তব্য আনান্তই। এবাকা আমার প্রধান বক্তা গিরকে। আমার বক্তা গিরকে বক্তব্য আনদানার আগে আমার জীবন দা গিরকে সমাজর স্বার্থে লেরিক আহান আজি উন্মোচন করানিকা আমি মানস সিংহ গিরকরে। রাধে রাধে। হায় হায়। আনুরে কপি আকি আনবে। আরা কপি আনবে। দাদা খানি। নাক সাটে টটরিক বেনাই না। কপি জিঙ্গা না। সামকরা নৃত্তিকার কর্মর নিয়ম। এ লেরিক এহান শ্রী যোগেন্দ্র কুমার সিংহ গিরকে লেংকরেসে হান, আজিকার ঐতিহাসিক সভায় এহানরে প্রকাশ করানি অইল। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণ্যহিতায় জগদ্ধিতায় কৃষ্ণায় গোবিন্দায়। আজিকার পুণ্যতীর্থ গাগারার সিধর তারা ফামেহান। ছাত্র জীবনে মি পইলা 88, 89-র উপদে গাছ আকজার বাগিয়া পড়েছিল। ও সময়। গাছ আকজার বাগিয়া পড়েছিল। ঐতিহাসিক গাছ। হ্যাঁ, ও গাছ আকজার বাগিয়া পড়েছিল বাকা। ডক্টর কালীপ্রসাদ ওঝার লগে প্রায় মি চল্লুগো হানতে। কালীপ্রসাদ ওঝাই আনি আয়। ওবাকাতে আমি তো কিত্তাও হানা পিয়ার রানতে মে ওঝারে আংকরলু। ওঝা তুই কি আইলাং? আমি গেছিলাং মায়বাসকি জীবনী আনো ওঝার লগে আমি গেছিলাং, সুশীলা। প্রায় বুললু না। ওবাকা ওঝারাংত আমি হুনেছিলু যে গদ্দীশ্বর এগো আমার সমাজ এহানরে চিন্তা করেছে। একখানিও তাও যাই মাতলাম, আমিও কোন একশো বিয়ে বা করুনি। তারপরে মহাপ্রভু চৈতন্যদেবর উপে ও সময় 100 টাকা আন দিয়া হমাই। তা গুরুজনর লগে আটলে, গুরুজনর ব্যবহার বানাত হিকিলতা মেলা। এহান বিরাট ডাঙর য়ারি আর। এপেইত দেহা করলাং, এপেইত জিতেগা হমাইল। উবা কমি হার না পাসু, কিয়া মহাপ্রভুরে হমাইল। ওজা এগতে মানু গো, এগতে বাঙালি গো, এগতে কিয়া পয়সা দিয়া হমাইল। উবি মোরে গালি। হা! বিষ্ণুপ্রিয়া মণিপুরী অইলে মহাপ্রভুরে না করলে তে বিষ্ণুপ্রিয়া মণিপুরী গো না তি নাই। বারো গাগারা গদ্দীশ্বর ইগা গত তাস্তা সমাজহানরে তাই জিংতা, দুখান জিনিস, এই ওঝারাংত এই দুটা। 88, 89-র উপরে বিএ পাস। এহানে কিন্তু মোর মুরগত হমিয়া, খেলিয়া, খেলার আর ভবিষ্যতে গিয়া, এহান সম্বন্ধে স্টাডি করলাং, বিভিন্ন কিছু। এবাকা হারপেইলতা মেলাগো বাকি আছে। তো 2011 ইংরেজিতে মি যেবাকা ডক্টরেট ডিগ্রি করানিকা ইউনিভার্সিটিত গেলুগা। গেলুগা বারো মোর গাইডগো যেগো স্বপ্না দেবী, জিসি কলেজে মোর মাস্টারনিগো অসিলি হানতে, মানস, তুমি তো ম্যাচিওর্ড, তোমারে আমি লই। এটাতে বাস্টারা নাই, কুঙগো কুঙগো কার লগে গাইড করানি, গাইডা হোক আর নাই। উতার মাঝে ম্যাডামে মোরে মাতলাতা, তি বয়সহান অসৎ, ধার্মিক মানু কনাকতো। তোরে মি গাইড করি। হাতে তি কিতা কিতা মনারতা জিনিসহান মাত। মি মাতলু মহাপ্রভু চৈতন্যদেব এগো আমার মণিপুরী সমাজ এহানে কিয়া আকরতারা? এগো চৈতন্য মহাপ্রভুর ধর্ম এহান আমার সমাজ এহানাত এমনভাবে সিতারি আছে। এহান সম্বন্ধে মি খানি হারপানি মনাউরি, এহান সম্বন্ধে মি বহুদিন স্টাডি করুরিগো। তে প্রাইমারি ভাবে তে তি কিতা কিতা পাকরত, ইস্কনর গীতা পাকরেছু, ইস্কনর অনেক বহু কথা, ডক্টর মহানামরত তা আমি যেবাকা মাতলু বাকা, ঠিক আছে, ভুবনেশ্বর সাধু ঠাকুর তার গজহানাত রিসার্চ করি বুলিয়া চেষ্টা করলাং হানতে ম্যাটেরিয়ালস উসাদে নাপিতে পারে বুলিয়া বিষ্ণুপ্রসাদও আছে। লমইতে গাতেই ফাইনাল করলো, ঠিক আছে, তুমি ধার্মিক মানুষ, আমারও শেষ বয়স। তোর পরে আর কাউ আমি গাইড করুনি না করুনি, মিও মহাপ্রভু সম্বন্ধে হারপেই, তোরে গাইড করলে তো হারপিতৌ হানতে। এবং যে কোনো বিষয় আহান স্টাডি করতে গেলেগা, আমার সমাজে কামে লাগানি লেরিক উহান পাকরলে মনে শান্তি আহান পেইতৌ। কালীপ্রসাদ যে ভাষার গজে রিসার্চ করেছিল, ভাষার গজে ডিকশনারি লেখেইল, ভাষাহানর গজে প্রতিষ্ঠা করেইল। সমাজ এহানরে কোন স্তরে কাকরদেছে, হার নাপিতারা কত ভাই অজারে সমালোচনা করতে পারে। হিন্দি ভাষা, বাংলা ভাষার এটিমোলজিক্যাল ডিকশনারি আছে, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে এটিমোলজিক্যাল ডিকশনারি লেখে দিলতা কালীপ্রসাদ অজায়, যেহানে বাংলা ভাষার সমপর্যায়ে, হিন্দি ভাষার সমপর্যায়ে আমার ভাষাহানরে করে দিল। 1968 ইংরেজিতে ভাষার গজে গবেষণা করিয়া বিষ্ণুপ্রিয়া মণিপুরী নাঙহান লেপ করে দেছে, উহান ফাগির য়ারিহান নাগই। এবং আমার জাত এহানরে ছোট জাত বুলিয়া ডক্টর সুনীতি কুমারে মাতিছিল, উহানরে খণ্ডন করিয়া, It is quite probable that Kalachayas are the first cultural race in the valley of Manipur. মণিপুরর সংস্কৃতিবান জাতিহান এহান আরেমনাথে মাতেছে, উহানরে ভিত্তি করিয়া প্রতিষ্ঠা করিল হানতে, আমিও সংস্কৃত জগৎ উহানর আসিগো হানতে, ভাষার দিক উহান অজায় লম করলো হানতে, ধর্মর দিক এহান, যেহেতু মোরতা ধর্মর মধ্যে টানহান জবর। গতিকে ধর্ম এহানর গজে মি গবেষণা করিং বুলিয়া আত দিলু। আত দিয়া দিয়া আমি ভুবনেশ্বর সাধু ঠাকুর যেহেতু মণিপুরে হমিবাঙা থাইতে গৌড়ীয় বৈষ্ণব ধর্ম এহান, চৈতন্য মহাপ্রভুর গৌড়ীয় বৈষ্ণব ধর্ম এহান ডেভেলপ অসেতা কলকাতা, আসাম, মণিপুর, উড়িষ্যা, চারিগো স্টেট ইলতাই মহাপ্রভুর ধর্ম এহানর। মহাপ্রভুর যুগে মহাপ্রভু নিজে মণিপুরে নাগেছেগা হিহান। মহাপ্রভু বৃন্দাবনে এবং শ্রীক্ষেত্র এবং আমার আসামে আমার এগোতে দিখরুমা আছে, বঙ্গ দেশে। গতিকে মহাপ্রভু চৈতন্যদেব সম্বন্ধে হারপেইলে আমার সমাজর সংস্কৃতি ধর্ম এতা আমি খুব করে হারপা পারি। তো মণিপুর সম্বন্ধে যেবাকা আমি ইকরানিত গেলুগা, বৈষ্ণব গিরি গিথানি গাগারা গদ্দীশ্বরর য়ারিহান আহের আল্লুতা য়ারিহান। আমি মহাপ্রভু চৈতন্যদেবর প্রসঙ্গহান আমার কাকাই আগে উল্লেখ করল যে যেবাকা রামাবতী ধর্ম প্রচারক মণিপুরে হমিলাগা 18 শতাব্দীতে ভাগ্যচন্দ্র মহারাজা যেগরে গৌরচন্দ্ররে মণি প্রতিষ্ঠা করেছেগো বুলিয়া তারে ভাগ্যচন্দ্র উপাধিহান নবদ্বীপেত্ত দেছি। এ গিরকেগই ঘোষণা করলতা 18 শতাব্দীতে যে মণিপুর রাষ্ট্রে যদি কোনোগো থানা মনারাই তাইলে গৌরাঙ্গ মহাপ্রভুরে অবতারগো স্বীকার করাই লাগতই। গৌরাঙ্গ মহাপ্রভুর নীতিলো কর্ম করানি লাগতই। এহান য়াকরলে মণিপুরে থাইতারাই, নাইলে না থাইতারাই। আমার গৌড়ীয় বৈষ্ণব ধর্ম এহানাত ভাগ্যচন্দ্র মহারাজা বারো প্রতাপরুদ্র মহারাজ, উড়িষ্যার প্রতাপরুদ্র মহারাজ, মণিপুরর ভাগ্যচন্দ্র মহারাজ, দ্বিয়গি গৌড় ধর্ম এহানরে এস্টাবলিশ করেছি মানু রাজার মাঝে। অতএব ভাগ্যচন্দ্র মহারাজা এহান ঘোষণা করল পেয়ে এরে সার্বভৌম প্রসঙ্গহান আজি নুয়া জিনিস আহান, তথ্য আহান পেইলু দাদারাংত। ওয়ালো সভা সমিতিত জানা লাগে। গ্রন্থে পেয়ার জিনিস আকতা, সাধু সঙ্গে পেয়ার জিনিস আকতা। গ্রন্থত্ত নিয়াম জিনিস নাও পেয়ার, সাধু সঙ্গে নিয়াম পেয়ার। ওয়ালা সাধু সঙ্গ, সাধু সঙ্গ সর্বশাস্ত্রে কয়। সর্বশাস্ত্রে মাতেরহান, মোর লেরিক এহানাত্ত সাধু সঙ্গ করোগা। আজি আইলুহানতে আরাক তথ্য আহান পেইলু নাই। যে আমারে মণিপুরেত্ত বিতাড়ন করানির পিছনে গৌরাঙ্গ মহাপ্রভুর ধর্মহান লনার কারণে বিতাড়িত শিবন সার্বভৌম মুখার্জি ইগা গিরক আহেসে আমার নিমাইচাঁদ মুখার্জি বংশ। এরে অত্যাচার এহানর শিকার অইলা হাইহা। কিন্তু এরে বিষ্ণুপ্রিয়া মণিপুরী জাতি এহান আজি নিমাইচাঁদ মুখার্জি যেগ, এ গিরকগর নাঙহান আইতে গেলে আমি দীঘল করে লেকচার দিতে ঘন্টার পর ঘন্টা দিতাঙাই হানতে। সংক্ষিপ্ত সময়ে সংক্ষিপ্তভাবে, আমার লাইভ ভিডিও হলো পৃথিবী এহানৌ দেখতারাগো হানতে সংক্ষিপ্ত কথাহান দুহান মাতানি যাউরিগা। কারণ আমি তো ইহারান ভুবনেশ্বর সাধু ঠাকুর উপনয়ন দীক্ষা লসেগাতা এরে মালঠেপেগত আইয়া। কারাং লসেগাতা? নিমাইচাঁদ মুখার্জি ইগা গিরক। এহান মি গিয়া বিসারিয়া পেইলুগা। ভুবনেশ্বর সাধু ঠাকুরর উপনয়ন দীক্ষাগুরুগ নিমাইচাঁদ মুখার্জি আজিকার গদ্দীশ্বর ইগা। এবং আমি সাধু বাবার লাইনও বলে মি খানি টটরিয়া জিঙ্গা। আমার সাধু বাবাই অমূল্য গ্রন্থ দুহান লেখে দিয়া গেছেগা। আহানর নাঙ ইলতাই শ্রী শ্রী হরিনাম মঙ্গল, আরাক আহান ইলতাই গোবিন্দার্চন চূড়ামণি। গোবিন্দার্চন চূড়ামণি উহান আমার পূজা পদ্ধতি নিয়ম নীতির গচ্ছানাত, ব্রত পালনাদির গচ্ছানাত ইকরিয়া দিয়া গেলগা হান, যাহাতে শুদ্ধ নিয়ম নীতি করকা, একাদশীর দিনে শ্রাদ্ধ না করকা, আমার সংস্কারাদি হাব্বি মানিয়া চলকা, ছয় গোসাইর মতে চলকা, এই ছয় গোসাই ব্রজে কৈলা বাস, রাধা কৃষ্ণ নিত্য লীলা করিলা প্রকাশ, এ নীতি এতা মালঠেপ তত্ত্ব, এতা বিস্তৃতভাবে আলোচনা না করলেও মহাপ্রভুর চৈতন্যদেবে সনাতন গোস্বামীরে বারো রঘুনাথ ভট্টরে দায়িত্বহান দেহিলতা নিয়ম নীতি এতা লেখিয়া যানার কা বুলিয়া। যেহানর কা বুলিয়া হরিভক্তি বিলাস গ্রন্থ উহান সনাতন গোস্বামী করিয়া গেছিলগা, উহানরে পাংকরেছিলতা রঘুনাথ ভট্টে। গতিকে আমার বেদহান ঋগ্বেদ, সামবেদ, যজুর্বেদ, অথর্ববেদ, তা আগেকার বেদ। কিন্তু গৌড়ীয় বৈষ্ণব ধর্ম লনার পরে বিষ্ণুপ্রিয়া মণিপুরী যেহান মানিয়ার এহান, আমি ঋগ্বেদলো না চলিয়া, আমি চলিয়ার বেদহান ইলতাই হরিভক্তি বিলাস আমার ইগাগাছি আছে। হরিভক্তি বিলাস উহান আমার গৌড়ীয় বৈষ্ণব ধর্মর বেদহান। গিরিগিথানি, এপেই প্রসঙ্গহান আমি উল্লেখ করানি মনিয়ারতা মি কিয়া বেদর য়ারি আনলু। বেদ বুলতে গেলে এতে চারিহান বেদ নাই। চারিহান বেদর চারি প্রকার ব্রাহ্মণ, চারি প্রকারের আরাকৌ চারি প্রকার ব্রাহ্মণ। তাইলে এতার ভিতরে আমার বামুন এতা অন্যান্য বামুনর লগে তুলনা করানি না। কিয়া আমার বামুনরে আমি মর্যাদা দিয়ার, আমার বামুন ছাড়া আমি দেবকর্ম না করিয়ার, আমার বামুন ছাড়া কিয়া অন্য বামুনলো আমি ভাত না রাধুইয়ার, আমার বামুন ছাড়া আমি কোনো কর্মহান না করিয়ার, এহান সমাজে যেদিন হার না পিতাইলে তো দিন উহানতে আমার বামুন বাদ দিয়া আরাক বামুন আকতারা চলিক বুলতাই ওদিন উহানতে সমাজহান ধ্বংস হইতই নাই। গিরিগিথানি অনেকগই মাততারা যে ইস্কন, গৌড়ীয় মঠ, অন্যান্য গৌড়ীয় বৈষ্ণব উতাই জাতপাত বিচার নিয়া চলতারা, তানুরতা বামুনরাং দীক্ষা লনা না লাগে। গৌরাঙ্গ মহাপ্রভু আইস দিব মোর পাশে কৃষ্ণ দিব হাতে হাতে, উদাহরণ দিয়া অনেকগই আমার সমাজরে আক্রমণ করানি মনিতারা। গিরিগিথানি, মহাপ্রভুর সম্বন্ধে খানি মানি পাতাহান দুহান পাকরি আক্রমণ করলেতে নাইতই নাই। মহাপ্রভুর জগত এহানর ভিতরে মণিপুরী গৌড়ীয় বৈষ্ণবর ইতিহাস উহানাত হমানি লাগতই নাই। মহাপ্রভু চৈতন্যদেব তে হুদ্দা উড়িয়ারে উদ্ধার করেছেগো নাই, মণিপুরীরে উদ্ধার করেছেগো নাই। আজি খ্রিস্টান এতা হাব্বি, নিগ্রো এতা হাব্বিও মহাপ্রভুর পথে আয়াসি নাই, তাই বুলিয়া নিগ্রো বৈষ্ণব গই মণিপুরে উড়ে আদি যুগেত্ত গীতা হুনিয়া যে বংশহান আহেসি, এ বংশ এহানে নিগ্রো আগই বা খ্রিস্টান আগই গৌড়ীয় বৈষ্ণব ধর্ম অইলুগই কোনোদিন তফাৎ সমান অইতাইতা? চাতুর্বর্ণ্যং ময়া সৃষ্টং গুণকর্মবিভাগশঃ। এ কথাহান গীতাহান মাতেছে মাইতে, আমি যে ব্রাহ্মণ না করিয়া চলে নারতাঙাই নাই, কারণ গীতাহান না করিয়া সমাজহান চলে পারতাঙাইগো। আজিকালি অনেক গৌড়ীয় বৈষ্ণবে মাততারা কিতার ব্রাহ্মণ, কিবা বিপ্র, কিবা শূদ্র, ন্যাসী কেনে নয়। যেই কৃষ্ণ তত্ত্ববেত্তা সেই গুরু হই বুলিয়া গুরু প্রণালিকা এহানাত বামুন ছাড়া চলানি, বামুন ছাড়া পরে দীক্ষা দে পারিয়ার বুলিয়া চৈতন্য চরিতামৃত রেফারেন্স দিতারা, লেরিকে আসে মানে হাইহান নাই। ও লেরিক উহানর অর্থহান তি কতিহান বুঝে পাররতা? কিবা বিপ্র, কিবা শূদ্র, ন্যাসী কেনে নয়। দারাপাথর দেখিয়া পাতাহান দুহান পাকরিয়াতে কোনোদিন ইলেকট্রিসিটি বোর্ডর চাকরি করের, ওই ট্রেনিং করিয়া কারেন্টর কাম করেরতা নাই। তি অশিক্ষিত মানু আগই পাতাহান দুহান উল্টিয়া তি শাস্ত্রর য়ারি দিলেতে কারেন্টর ট্রেনিং না দেসে মানু আগই, গুরুকরণ না করেসে মানু আগই কারেন্টর য়ারি দিলে ওই শর্ট খেয়া না মরতই? এতে পাতাহানাতে হাতা নাই। তাইলে চাতুর্বর্ণ্য ময়া সৃষ্টং গুণকর্মবিভাগশঃ। ওরা কি ভগবান শ্রীকৃষ্ণ হার না পায় থাকতা ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র খেইকরে দিয়া গেছেগা। তাইলে আমি গৌড়ীয় বৈষ্ণব ধর্ম, আমি যেবাকা বিরাটভাবে গৌড়ীয় বৈষ্ণব ধর্ম, ইস্কন গৌড়ীয় মঠেদে আমার মানুহান মাহি জিতারাগা, আমার মানু মাহি পেগিয়া পাগল অইয়া হমাসিগা, এহানাত যদি আমি আমার নিমাই মুখার্জি বা আমার বাবুনে তারালো যদি আমি খুটিলি লইয়া নাও বাইয়ার, উতালে তো আমার সমাজহানতে ইশালপা ডাকুলা নেইতাই, নাম বাবক কুনর বাবক নেইতাই, যেগো মণিলুবনলো প্রসাদী রাধিয়া খেইতাই, সমাজ ব্যবস্থাহান, মণিপুরে থাইতে যেহান হংকরেছি, যেহানর কা বুলিয়া দেশ ত্যাগ করেছি হান, আজি এতা মানুর কা বুলিয়া আমি বিসর্জন দেনা নুয়ারতাঙাই নাই। অনেকেই মাততারাহান ক্ষারং জলং কাপুরুষাঃ পিবন্তি। লবণাক্ত জল উতা কাপুরুষ উতাই পিতারা বুলেছে। আমি লবণাক্ত জল কাপুরুষে পিতারা শ্লোক উহান। আমি আমার মণিপুরর সমাজ ব্যবস্থা, মণিপুরে যেহান লিংখাত করে দেছি এবং ভুবনেশ্বর সাধু ঠাকুরে যেহান গ্রহণ করেছে, উহান আমার ধর্মহান। আমি অভয়াচরণ প্রভুপাদর য়ারিলো চলে নুয়ারতাঙাই। আমি ডক্টর মহানামব্রত ব্রহ্মচারীরলো চলে নুয়ারতাঙাই। বিশ্বর বুকে তানু ডাঙর ডাঙর গৌড়ীয় বৈষ্ণব হইতে পারে, কিন্তু আমার ভুবনেশ্বর সাধু ঠাকুরে উতা না করেছে। আমার ভুবনেশ্বর সাধু ঠাকুরে আমার কা বুলিয়া, আমার ধর্মহান, আমার গৌড়ীয় বৈষ্ণবহান, আমার মণিপুরীহান চিন্তা করে পারে সারো গোবিন্দবাড়িত আমি পালইয়া বাবুনারলো আরতি করুয়ারতা গিরিগিথানি। ক্ষমতা এতা। আজি ইস্কনর মন্দিরর মাঝে জিজ্ঞা খ্রিস্টানগই আরতি করতারা, দাসগই শূদ্রগই আরতি করতারা, কিন্তু সাধু বাবাই নবদ্বীপর বুকর মাঝে আমার বাবুর সারা আরতি করে নারতাই বুলিয়া এবাকাও সাধু বাবাই প্রতিষ্ঠা করিয়া থদেছে। বিষ্ণুপ্রিয়া মণিপুরী বামুনগো ছাড়া আরতিহান হেই করে নারতেই। জয় রাধে। এহান আমার গাগারাপাড়ও করিয়ারহান, প্রতাপগড়ও করিয়ারহান, বিভিন্ন জায়গাতেও করিয়ারহান। তাইলে এহান আমার পরম্পরাহান কুম্বাকা আছেহান? কুলগুরু সিস্টেম এহান কুম্বাকা হেতা? কুলগুরু সিস্টেম এহান মহাভারতর যুগে কুলগুরু কৃপাচার্যগো মহাভারতের দ্বাপর যুগে লেপসেগো বাবুনগো। উগই দীক্ষা দেসেগো, তার বংশমান দীক্ষা দেসেগো। আমি দীক্ষা লহিতা কলিযুগে মহাপ্রভুর মাধ্যমে নাগই, আমি দীক্ষা লহিতা দ্বাপর যুগে কুলগুরু কৃপাচার্য, অস্ত্রগুরু দ্রোণাচার্য, ব্রাহ্মণ, এতা আমি সম্মান দিয়া গেছিগাহান। রামচন্দ্র যেবাকা 14 বছর বনবাস লম করিয়া, যেবাকা অযোধ্যাত আহিল দিন উহান, কাশী নরেশে তারে আগে হমাইল বুলিয়া বিশ্বামিত্র মুনিয়ে মাতেছি, রামচন্দ্র তি হমাহান কিসাদে লইলে তা আমি বাবুরগ গুরুদেব থাইতেতে। ভাই মহাভগবান হইতেও পারে, মহারাজা হইতে পারে, গুরুদেব যেখানে উপস্থিত, সেখানে ব্রাহ্মণকে প্রণাম না করিয়া তুমি রাজার আসনে কিভাবে প্রণাম করবে? গিরিগিথানি, তাতে আমি লেরিক ঠিক করিয়ার তাতে হাতে হাতে ডাঙর ডাঙর য়ারি নাই। এনিওয়ে, জাস্ট সাধু বাবার পরম্পরা আমি মানিয়া চলতে গেলেগা আমারতা বাবুন ইয়া করানি লাগতই। ব্রাহ্মণ ছাড়া আমারতা রন্ধনে হমা নুয়ারতেই। মহাবৈষ্ণব হইয়াও থাক। কারণ নমো ব্রহ্মণ্য দেবায়। আমি দেখেছু শ্লোকহান না। গো ব্রাহ্মণ হিতায় চ, জগৎ হিতায় কৃষ্ণায়, পিছে দেখে কৃষ্ণ সেবা। প্রথমে তুমি গুরুকে ভক্তি করিবে। গুরু ভক্তি ছাড়া কৃষ্ণ ভক্তি হয় না। রাধারানীরে না ডাকিলে কৃষ্ণ পাওয়া যায় না। নিত্যানন্দকে না ডাকিলে চৈতন্যকে পাওয়া যায় না। ধরো নিতাই চরণ। নিতাইও ভক্তগো, নিতাইও বাবুনগো, নিতাইও বৈষ্ণবগো, নিতাইর মাধ্যমে চৈতন্যরে পেইতেগাতা। তাহলে নিত্যানন্দ প্রভুরে না করের উগো, যে দেশে নিতাই নাই, সে দেশে না যাইও। যে জায়গা নিতাই নেই, যে জায়গা ভক্তর সম্মান নেই, ও জায়গা তুমি না যিওগা। মিয়েই নিতাই নাঙে ঘরে ঘরে ভিক্ষা মাগিয়া খাউরিগো। এ সম্মানে আনতে সেহান্ত কইয়া আমার ভুবনেশ্বর সাধু ঠাকুরে শ্রী শ্রী হরিনাম মঙ্গল লেরিক উহানার চারিহান সংস্কার মানের ও বিষ্ণুপ্রিয়া মণিপুরীগো। চারিহান সংস্কারর বাহিরা ও বিষ্ণুপ্রিয়া মণিপুরীগো নাগই। গিরিগিথানি, হুদ্দা জাতহানাত জরম অইলে বিষ্ণুপ্রিয়া মণিপুরীগো নাগই। বিষ্ণুপ্রিয়া মণিপুরীগো অইতে গেলেগা ভুবনেশ্বর সাধু ঠাকুরর চারিহান সংস্কার হরিনাম মঙ্গলে মাতেছে উহান তি গ্রহণ করানি লাগতই। গিরিগিথানি, ষষ্ঠী সংস্কার না করলে, ও ষষ্ঠী সংস্কারে যেতা হাদা উতা নাং থইলেও আমার বিষ্ণুপ্রিয়াগো নাগই। বিষ্ণুপ্রিয়া মণিপুরীগো অইতে গেলেগা খ্রিস্টানর নাং থনাইতেই, কুকুর মেকুরর নাং থনা নুয়ারতেই। বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়া সাধু বাবাই নির্দেশ দিয়া গেছেগা, যে নাংহানর লগে হিন্দুর সম্পর্কহান থাইতই, ভাবর সম্পর্ক থাইতই, কৃষ্ণ ভক্ত সম্পর্ক থাইতই, ও নাং উহান থইলে ও সজি পুতুতা আয়ু বৃদ্ধি অইয়া সমাজ পাল করতাইতা। কালীপ্রসাদ নাঙ এহান ইমা বাবাই জানিয়া থদেছি আরো। কালীপ্রসাদ বিশ্ববিখ্যাত অইয়া গেলগা হান। বাকি হাবি উদাহরণ মি দেনা থক নেই। বাবু নাঙর নাংহান যদি আমি কুকুরর নাঙর দেখি যদি থদিয়ার, ও বাবুনগরে বার্তন করতেগা ভাবু দই তুইতা। নিমাই চাঁদ মুখার্জি, কতি নুঙিলতা। এসাদে নাং থদেনাহান এক নম্বর সংস্কারহান সাধু বাবাই মাতেছেহান, 2 নম্বর সংস্কারহান বামুনগরাং 12 বৎসরর আগে উপনয়ন দীক্ষা লনা লাগতই। কুংগই মাতলতা? উপনয়ন দীক্ষা তারা আতর বাতরগ। হ্যাঁ। উপনয়ন দীক্ষা ছাড়া কোনো আগই মাঠে কোথায় কর্তনহান ধরে পারতইগ। উপনয়ন দীক্ষা ছাড়া পানি বিলা নারতেই, উপনয়ন দীক্ষা ছাড়া লেইচন্দন অনা নারতেই, উপনয়ন দীক্ষা ছাড়া মাঠে হমা নারতেই, ভগবান শ্রী গোবিন্দরে হমা দেনাও নারতেই। হ্যাঁ। উপনয়ন দীক্ষা মানে তাই তোর মাতৃগর্ভে, পিতৃগর্ভে যেহান তি জনম অসত উহান ইলতাই তোর ভৌতিক জনমহান, আধ্যাত্মিক জনমহান, বামুনগই যেবাকা তোরে সংস্কার করিয়া যেবাকা নামহান দিতই উবাকা উপনয়ন। উপনয়ন মানে আরাক আহি আগ দিতইগ, যে আহিগলো তি কৃষ্ণ সেবা করতেগা। 3 নম্বরে খাদ্য সংস্কার। হ্যাঁ। গিরিগিথানি 3 নম্বরে উপনয়ন, 2 নম্বরে খাদ্য অন্নপ্রাশন। গিরিগিথানি যেতা হাদাউতা খেইতারাউতা, যেতা হাদাউতা টটরতারাউতা, যেতা হাদাউতা করতারাউতা, আমার মালঠেপে আমি স্থান না দিয়ার গিরিগিথানি। গিরিগিথানি আর মি মাতুরিয়ার নাগই, সাধু বাবাই মাতিয়া গেছেগা হান। বিষ্ণুপ্রিয়া মণিপুরীর কা বুলিয়ারে খাদ্যহান, বিষ্ণুপ্রিয়া মণিপুরীর খাদ্যহান। এহানর বাহিরে তি খানা নোয়ারতে। বিষ্ণুপ্রিয়া মণিপুরীর খাদ্য প্রণালী এহান আছে। উতার বাহিরে দে তি জানা নোয়ারতে। যদি বিষ্ণুপ্রিয়া মণিপুরী অইয়া থার, আমারতা চারি প্রকার স্তর আছে। এ চারি স্থূল, প্রবর্তক, সাধক, সিদ্ধি। স্থূল জগতে তি সাধন কর, স্থূল জগত্ত তি সাধক জগতে, প্রবর্তকর জগতে যিতেইগা, বৈষ্ণব অইতেইগা, চিক্কাত অইতেইগা, হরিনাম জপ করতেই, একাদশী করতেই, ভাবর জগৎ উহান পিছেকার হান। কিন্তু পয়লা স্থূল জগতে সমাজে কিহান মানতারা উহান তি মানিয়া চলানি লাগতই। এহান সাধু বাবাই মাতিয়া গেছেহান, 3 নম্বরে বামুনগরাং দীক্ষা লনা লাগতই। বামুনগরাং দীক্ষা না লইয়া তি নাম লনা নোয়ারতেই। উহান সাধু বাবাই না বুলেছে, তা নিজেও না করেছে, তাও ঘাগড়ার গদ্দীশ্বরে গেলাং নাম উপনয়ন দীক্ষা লনার পরে গিয়া। কৃষ্ণদাস বৈরাগ্য ঠাকুররাং নামহান লসেগাতা। উপনয়ন দীক্ষাহান, শিক্ষাহান, শিক্ষাগুরু অনেক হইতে পারে, উপনয়ন দীক্ষাগুরু প্রথম। উপনয়ন দীক্ষাগুরু ছাড়া তে কিসাদে যিতেইগাতা? অতএব আমার চারি প্রকার সংস্কারর ভিতরে বিয়া শাদির সংস্কার এহানো সাধু বাবাই মাতিয়া গেছেগা হান, যেগো হাদাগো বিয়া করে নারতেই। সংসার ধর্ম এহান, আমারতা রাধাগো হংকরিয়া, ধীরে চলে রায় বিনোদিনী বুলিয়া, ইশালপা ডাকুলাই লোকে জ্ঞাতি গোত্র হাব্বি মিলিলা করি, হেসিং খেয়া, ঔদিন উহান বাপকগই জাঙাকগরে ভক্তি করেরগো কৃষ্ণ ভাবে। সাতপুলা দিয়া আমার নিঙল বেয়াপাতারে আমি লুহং করিয়া সংসার এহানাত কৃষ্ণ ভক্ত জরমকা বুলিয়া, কৃষ্ণ ভক্ত সমাজ আহান হংকরানির কা বুলিয়া আমি বিবাহ সংস্কার এহান মানিয়া চলিয়ার বৈষ্ণব গিরিগিথানি। অতএব আমার সমাজ ব্যবস্থাহানরে জিংতা করানিকা এরে আমার এইগাগাছিরে মুঙ্গানাত দিয়া, বামুনরে মুঙ্গানাত দিয়া, পণ্ডিতরে মুঙ্গানাত দিয়া, মণিপুর ধামেত্ত বেলিয়া আইলাং দিন উহান সম্পত্তি এরা দেছি, রাজভোগ এরা দেছি, কারণ আমি গোহত্যা না করতাঙাই। চাইনিজে যেবাকা গুরু মুঙ্গানাত দিয়া যুদ্ধ করলা উপেইত, আমি গোহত্যা না করতাঙাই, দেশ এরা দিয়া গেলাঙ্গা, ঔদিন উহান সম্পত্তি এরানি আহাসিহান আমার সংস্কার, আমার ধর্ম, আমার সংস্কৃতি। মণিপুরে যদি উহানলো নাইলাং অইতে, আজি বাংলাদেশর মানু আমারাংত বিচ্ছিন্ন অইয়া গেলাগাইস, ত্রিপুরার মানু আমারাংত বিচ্ছিন্ন অইয়া গেলাগাইস, সমাজ এহান এবাকাও একসূত্রে বাধিয়া আহিতা, এক ধর্ম, এক সংস্কৃতি, এক বামন, এক বৈষ্ণবর, এক চিন্তাধারালো আজি বিশ্বর বুকে হিন্দু জাতিতে হাবিত্ত ধর্মীয়ভাবে সংগঠিত জাতিহান ইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ। যেহানর কা বুলিয়া আমার সমাজে বিধর্মী হমা নুয়ারতারা, আমার সমাজে অনুকূল ঠাকুর হমা নুয়ারতারা, আমার সমাজে রামকৃষ্ণ হমা নুয়ারতারা, আমার সমাজে লোকনাথ বাবা হমা নুয়ারতারা, আমার সমাজে কীর্তন মাপুগো করে, আমার বামুন বৈষ্ণব করে বউইলাং করে, চারিগদে আমি বান্ধনহান থইয়ারতা, চারি কোণর চারিদিকে বৈষ্ণব, পশ্চিম দিকে মাধবেন্দ্র পুরী, পূর্ব দিকে মুরারি গুপ্ত, উত্তর দিকে অদ্বৈত ঠাকুর, দক্ষিণ দিকে নিত্যানন্দ প্রভু। এরে বেরিহানার মাঝে মহাপ্রভু চৈতন্যদেবে নিত্যানন্দ প্রভুরে দায়িত্ব দেহিলতা, এ পতিত এতা উদ্ধার করানির দায়িত্বহান তরহান বুলিয়া নবদ্বীপে নিত্যানন্দ প্রভুরে মহাপ্রভুয়ে সংকীর্তনর কীর্তন মাপু বলে করে দেছে, ঔ সমাজ ব্যবস্থা উহান বিষ্ণুপ্রিয়া মণিপুরীয়ে ধরিয়া থসিহান। এহান গৌড়ীয় বৈষ্ণব ধর্মে কোনোগই দরিয়া থনা নোয়ারেসি। আমার সমাজে খমফাম ফাম দিয়ারতা, আমার ফামহানে খমফাম ফামে বহের কালিদাস পণ্ডিত, আমার সমাজে ভান্ডারীগ বহের রাঘব পণ্ডিত, আমার সমাজে রায় রামানন্দ ইলেইচন্দন লাহেরগ, আমার সমাজে স্বরূপ দামোদর ইশালপাগ অইয়া এ পালা কীর্তন যেতা মহাপ্রভুয়ে করেসে ঔতা আমার ইশালপা ডাকুলা আমার বৈষ্ণবে দরিয়া থইতা পুনর্বার বকেত্ত করে। মহাপ্রভুর সম্প্রদায় এতা হত্তুমৌ দরিয়া থসি সমাজ আহান অইতাই বিষ্ণুপ্রিয়া মণিপুরী সমাজ। হয়। এহানর কা বুলিয়া আমি ভাগ্যচন্দ্র মহারাজারাং ঋণী, এহানর কা বুলিয়া ঘাগরা নিমাইচাঁদ গারাং আমি ঋণী, এহানর কা বুলিয়া আমি ভুবনেশ্বর সাধু ঠাকুররাং আমি ঋণী। গিরিগিথানি, মোর বক্তব্য নিয়ামপারা দীঘল অয়া যারগা। কারণ মি যেহানি মাতিল কথা উনি মাতে দেউরি। আমি মহা সমাজে চিন্তা করানি রাস্তা অইলতাই অপায় দেশি সিদ্ধান্ত উতা আমি মানিয়া চলানি। ইদানিংকালে আমার সমাজ ব্যবস্থার ডাঙর রূপা তাইতে মানুরে নষ্ট করার নাই। দ্রৌপদীর বস্ত্রহরণ অইলিতা রূপার কারণে, পঞ্চপাণ্ডবরে বিষ দিলাতা রূপার কারণে, রূপা যেপেই মুঙে থার, ঔ সময় উহানাত সমাজহান ধ্বংস অনার পথগ পরিষ্কার অর। জাতীয় সংগঠনর নাঙে বেজাতি থসি, যেতা হারৌতা খাসি মানুরে সমাজে পদবী দেনার কারণে আজি আমার শৌ এতাই বেজাতি লুহং করানির পথে, যেতা হারৌতা খানার পথে যিতাইগা ডরে হেনে, আমি আজি অনিল মুঙ্গাসি আমার মতো মানুয়ে সমাজরাং ভিক্ষা মাগিয়ারতা দয়া করিয়া রূপার কারণে সমাজহান না বেশি। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর প্রথম অধ্যায়ে শ্লোক আহান আছে, ঔহান হাব্বিয়ানে মুখস্থ করবা। উৎসজ্জন্তে জাতিধর্মাঃ কুলধর্মঃ সনাতনঃ, ধর্মে চ নষ্টে চ জায়তে বর্ণসঙ্করকারকঃ। আমি যদি জাতহানর ধর্মহান এরা দিয়ার, যেতা হারৌতা খেইতারাউতারে যদি লগ ধরিয়ার, যেতা হারৌতা বিয়া করতারাউতারে যদি মুখ পাতে দিয়ার, গীতাহানে আমারে অভিশাপ দিতই, এ জাতিহান দিন আহান ধ্বংস অইতাই। যেদিন বামুন না করানি অকরতাঙাই, অপায় লুহঙর ব্যবস্থা, খানার ব্যবস্থা করাসি ঔহান না করানি অকরতাঙাই, ঔদিন উহান, এ জাত এহান ধ্বংস অইতই উহান, পৃথিবীর কুলগই রক্ষা করে নারতাই। উহানর কা বুলিয়া আজি ঘাগরার গদ্দীশ্বর এইগার সভাপতি গিরক, আমার সমগ্র মণিপুরী সমাজর আমি ঘাগরার গদ্দীশ্বর এইগার তরফেত্ত সিদ্ধান্তহান নিজ্ঞা, সমাজদ্রোহী, সমাজর অপকর্ম করেসিতা, যেন ভগবান শ্রীকৃষ্ণই গীতাত মাতেসে ঔহান অনুসরণ করিয়া, যদ্যদাচরতি শ্রেষ্ঠস্তত্তদেব ইতরো জনাঃ, স যৎপ্রমাণং কুরুতে লোকস্তদনুবর্ততে। অর্জুন, তি যদি সমাজর সভাপতিগ অইয়া থার, তি যদি নাগই কাম আহান করর, হাজার হাজার মানু নাগই কাম করতাই। রামচন্দ্রই 14 বৎসর বনবাসে বাপকর কারণে গেছিলগা, ভারতীয় মানু এতাই ভগবান শ্রীকৃষ্ণই নন্দরাজার খরমার মুরগত থসিলা, ইমা বাবা তাই আজি শান্তিত আহিতা। যদি ভগবান শ্রীকৃষ্ণই বাপকরে সম্মান না করলইস, যদি রামচন্দ্রই বাপকরে সম্মান না করলইস, সমাজর নীতি না মানলইস, হিন্দু সনাতন ধর্মহান ধ্বংস অইয়া গেলগাই। সনাতন ধর্মহান আমি গীতাহানলো আমার নিয়মলো চলতাঙাইহান। উৎসজ্জন্তে জাতিধর্মাঃ, জাতহান চিন্তা করানিকা, জাতর ধর্মহানরে মুঙে থনা, সমাজর ডাঙর সংগঠন, মহাসভাও বুলিক, যেতাও বুলিক, সমাজর মানুয়ে হংকরেসিতা, বেলা পারতাঙাইতাও সমাজর মানুয়ে, আমি সমাজরাং ভিক্ষা মাগিয়ারহান। আমারে লেরিক দেনার বার্তন দে পাররাই, আমারাংক লেরিকর বাসন হুনে পারতারা, যেতা জিনাহান মালঠেপে নাইতারা, মালঠেপে নাম সাপি দিয়া নাইতারা, মালঠেপে সমাজর বেশ করিয়া নাইতারা, উতাই সমাজর ফান্ড সরকাররাংত আনিয়া, যেতা বেজাতি জেলেই থসিতরাং উতা দিয়া দিয়া, নাইতারা ইতা খেইতারা তারাং সমাজহান দিয়া দিয়া, আজি সমাজরে ভয়ঙ্কর বিপদ আহান আনতারা। এরাত্ত রক্ষা অনার কা বুলিয়া আমার সমগ্র ঘাগরার যত মানু আছি, আমার সমগ্র সমাজর হাব্বির প্রতি আবেদনহান, এহানাত যাহাতে হাব্বিয়ান উবানা, মোর কথাহান যদি নাগইয়ান অইয়া থার, মোরেও সমাজচ্যুত করো। কারণ রূপার উগদে দাবদে কুরানি আমসি। এতারে থিনাইলে এতে কথাহান মাতলেনি 2 টাকাহান না পিয়ার। এতার লগ দল না দললেনি আমি সাহিত্যিক পেনশন না পিয়ার। তাইলে তোর ব্যক্তিগত স্বার্থর কা বুলিয়া সমাজ আহানরে বন্ধকে থইয়া ধ্বংস করানির অধিকার নেই। আমারতা ধন না লাগের, মণিপুরে আমি ধনলো জিংতাসিও নাগই, এমএলএ না লাগের, মন্ত্রী না লাগের, আমারতা সুস্থ সমাজ ব্যবস্থাহান লাগের। এ সুস্থ ব্যবস্থাহানর সংগ্রাম আরম্ভ করানিকা গাঙেরার গদ্দীশ্বর এইগার চরণে কোটি কোটি ভক্তি কারুরি হেইগা, তি চিন্তা করছত সমাজ এহান যেন অধঃপতন না। তি দীক্ষা দেছত সাধু বাবা অধঃপতন না, সমাজহান চিন্তা। এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাল করে আমি বিদায় নেউরিগা। রাধে রাধে। খারাপ না পেইবা, আমি খালি বুলিয়া। জয় রাধে, ধন্যবাদ। আজিকার ঐতিহাসিক সভায় আমার চৈতন্য ভাগবত সংঘর সভাপতি গিরকে তার মূল্যবান বক্তব্য থদিল। আমার গদ্দীশ্বর নিমাই মুখার্জি এইগার আদর্শরে মুঙে থইয়া এবাকা আমার এপি মেম্বার অর্থাৎ রাজনৈতিক নেতা আদিত্য গিরি, ঐতিহাসিক পরিবার আহান এহানো, আমার সমাজর ঐতিহাসিক পরিবার আহান, গোলাপ গিরি, চন্দ্রকীর্তি, এতাই তাই সমাজর ঐতিহাসিক মানু, যেতারে মানু নিংসিং অইতারা মানু, ঔতার পরিবারর প্রতিনিধিগ আদিত্য, তাও সমাজসেবী আগ। আজি তা বারো ভগবানর কৃপায় বর্তমান রাজনৈতিক ক্ষমতা আহানাত তাও লিডার অইলগা। আমি আজি সমাজর পক্ষত্ত আমি অশেষ ধন্যবাদ জানাই। বারো ঔ আদিত্য গিরিয়ে দেখ চুটি কথা মাতিয়া, সভা লগ করা নাই, ওদের জিজ্ঞা। না, না, আমি খানি মাতি। আরে মাতি দে। তে খানি কব দে, না, লাইফ আনাই কথা। আজি আমার পরম পূজনীয় নিমাইচাঁদ ঠাকুর এইগার 108তম জন্মতিথি উপলক্ষে আজি এ বৃন্দাবন ধামে পুলদেশি হাবি ভক্তবৃন্দ, সমাজর বিভিন্ন স্তরেত্ত পুলদেশি হাবির চরণে মি ভক্তি কাত করিয়া, মি অতি অধম শৌ আগ, মোরে কৃপা করিয়া আমার এই অঞ্চল এগর গুরুজনে মোর সহপাঠী রাজনৈতিক প্রতিনিধি আগ হিসাবে মোরে নির্বাচিত করলা। এহান আজিকার এ পুণ্যতিথি উপলক্ষে মোরে নিমন্ত্রণ দেনার কা বুলিয়া আহ্বায়ক কমিটির গিরক মোর শ্রদ্ধেয় প্রাক্তন আঞ্চলিক পঞ্চায়েত যোগেন্দ্র কাকারে মি অশেষ ধন্যবাদ দেউরি। হাবিত্ত হারৌর বিষয়হান ইলতাই, আজি ভারতবর্ষগর ভিতরে কোনো মন্দির আগত ভারতবর্ষর জাতীয় পতাকাহান আজি উত্তোলিত না অছে। আজি 14 আগস্ট, কালিকার কা বুলিয়া হাবিয়ে বিভিন্ন ধরনের সাজেলে রেডি অনাত লাগেছি। কালি জাতীয় পতাকাহান আমি উদ্বোধন করতাঙাই। এহানাত বিষয় আহান উপলব্ধি করলু তাই যে আমার এইগা ভারত এগো স্বাধীন অনার আগে আমার জাত এহানরে পরাধীনতার শৃঙ্খলেত্ত এপেই মুক্তি করিয়া আনিয়া, এ আমার ইমার লাম এহানাত এ জাত এহানরে স্বাধীন হিসাবে ঘোষণা করেছেগা। আজি উহান মনে অর, মোরাঙত জ্ঞান নেই, সমাজর বিষয়ে দাদা আছে রিসার্চ কররাই। মি সময় আহান সুযোগ পাছিলু পত্রিকা আহানাত কাম করানি হিসাবে। উপেই অতি অল্প দিনে মি নিয়াম গুণী জ্ঞানীর সান্নিধ্য আহে নাও পারলু। কোনো এক কারণে পত্রিকা উহান বন্ধ অইল। মি নিয়াম পারা মনাউরি কলম এগো চালিয়া যানা। আনতে নোয়ারলু মি। আজি এ বৃন্দাবন ধাম এহানাত জাতীয় পতাকাহান যেসাদে ইয়ো উত্তোলিত করলাং। এগদে আমার এইগার স্মৃতিসৌধ আগো উন্মোচিত করল কাকাই। মি কাকারে চিরদিন মি ঋণী থাইতৌ, তার এ যে প্রয়াস এহান, সমাজ এহানর কা বুলিয়া, এ ধাম এহানর কা বুলিয়া। তা আজি সুদূর শিলচরে মি দেখা করাত গেছিলুগা, তার চরণধূলি লনার কা বুলে নির্বাচিত অনার পরে। তা কিয়া কা বুললে, শুধু সামাজিক বিষয়ে নাগই, রাজনৈতিক বিষয়েও অতি সূক্ষ্ম চিন্তাধারার মানু আগো। তা অনেক হপন দেহেছিল, তা মোরাং ব্যক্ত করেছিল, ও আশাও তা পূরণ করে নোয়ারলু। মি আজিকার এ বৃন্দাবন ধাম এহানাত কাকারে মি কথা দেউরি। কাকাই যেতা যেতা মনাসিলে, এ শালচাপড় অঞ্চলগো মি আমি পুরা করেছি। কিয়া কেমন নেই? আজি এ আমার সংখ্যালঘু সমাজ আহানাত্ত মি বহুদিন ধরে সংগ্রাম করুরিগো, সামাজিক স্তরে, রাজনৈতিক স্তরে। আর বর্তমানে মি আজি খুলিয়া মাতুরিতা, মোরে আজি এমএলএগর পাওয়ারহান দেসি ভারতীয় জনতা পার্টি। মি স্বতন্ত্রভাবে কাম করে পারুরি। এসাদে মোর অধিকার দেনা অসে। তানু এমপি, এমএলএ, জিলা পরিষদ, তানু জাগায় জাগায় বইয়া আসি। কিন্তু মোরে স্বতন্ত্রভাবে এরা দেসি। তি তোর সমাজ এহানর কা বুলে কিহান করে পাররতা বুলিয়া। যেহানর ফলহান মি আবু আমার power of attorney না দেসি, এ অঞ্চল এগর কা বুলি মি 1 কোটি 32 লাখ টাকার স্যাংশন আহান মি হাদিহান আনিয়া, এ মাহাত মি উদ্বোধন করতৌ। তিনগো পথ, মেজর পথ, যেতা আমার আঞ্চলিক পঞ্চায়েতর ফান্ডও নেই, আমার জিলা পরিষদর ফান্ডও নেই, পঞ্চায়েতর ফান্ডও তা কাভারেজ না। আনতে মোর ইয়ামুং গিরকে মাতলো, বারো আমার এগিয়া গিরকে এমপি ওরাং দেখা করেসিগা। এতাতে কিতা আসে বুললে, অতি সামান্য সামান্য ফান্ড এতা। আজি এতা পারা বৃন্দাবন ধাম আহান হাজানির কা বুলে আমার কোটি টাকার প্রয়োজন। এ কোটি টাকা তানু এ হবন কোনোদিনও পুরা করে নাও পারতাই। যার কারণে মি দিশা আগো আলাদা করে হইতা। মুখ্যমন্ত্রী আনটাচড ফান্ডও আসে। যেহেতু মুখ্যমন্ত্রী এগো হারপাসে, মি মুখ্যমন্ত্রী মি নিং করতৌতা না, নিংসিং করতৌতা। তি কিয়া কা নাদলেতা? তি কথা দেসতগো। অতএব আমার তো 5 লাখ 10 লাখ ফান্ডে না অইতই। আমার মন্দিরে ওরা আমি ঙাল ঙাল করতে অইলে আমাদের কমসে কম 50 লাখ, 60 লাখ লাগে। গেলগা মাহাত রাজনগরেত্ত প্রতিনিধি দল আহান আসিলা। এসাদে মালঠেপা তানু ঙাল ঙাল করানি মনিতারা বুলিয়া মোরাং 35 লাখ টাকার প্রজেক্ট আহান আনিয়া সমজিলাগা। বীরমঞ্জা আসিল। আমি যদি প্রভু কৃপা করে, মি 6 মাসর ভিতরে ও ফান্ড আমি রিলিজ করুয়াইতৌ ও রাজনগরর কা। আনতে ঠিক এইগার সম্বন্ধে হুকাং কালে মি য়ারি চুটি আহান মোরে যে বাবুনর শক্তি এতা। আজিও য়ারি চুটি আহান দুধপুরে রাসলীলা আগেতে আমার রাতি পাল পাল অইয়া যানার পথে হঠাৎ এইগা গিরকরতা মাঙনিগা আহা পড়েসে। এতা উপায়তে নেই। লগর মানু ইমা ইন্দল বুজন যে তার খানি উপায় বুলিয়াতে, তা বারো খানি শেষে গিয়াতে মাঙইয়া, বারো আইয়াতে মাত্র জিগাহাটর রাজে। খানি মানু তো হাবি, বাবুনগো মাঙইয়া ইয়া, কুতিও পিদিয়া, এমন বারো আমার লগে, এমন গিয়া মালঠেপত বারো গদিগত বহিতে গিয়া। এহানতে পরলেই কথা আমি। এইগারে বিভিন্ন ধরনের সমালোচনা করতারা, না এইগা হানতে নাই, এইগার লগে না যিতাঙাইগা, এইগা মালঠেপে না যিগা, ওপেই লগে লগে এইগায় বকল লেংটাসে। লেংটা ইয়াতে ফেচুম আনছি, ফেচুমে পানি দাওয়ার বেলা দেনা করে। লগে লগে অবাক। হানতে আজি ও এইগা, যেহেতু সাধু ঠাকুর আয়া যদি এবে দীক্ষা লরগা, তাইলে আমার কা সাধু ঠাকুরও, আমার তা যত ধরনের আমার দেবদেবী আছে, আমি যদি এইগারে যদি পাল করে যদি চলে পারি, নিশ্চয়ই এইগারও যে গুণহান আমি পেইতাঙাই, আমি উপযুক্ত অনারেছি, যার কারণে এইগা বহু দূরে থাকে চার। মোর সেবক কুঙ্গ, কোন কালে, কোন যুগে জরম অইতাই, যেগই নাকি মোরে ও যজ্ঞগো মোরে সিদ্ধ করে পারতই। মি হানেই মনে করুরি, হানতে আমি এইগারে মুঙে দিয়া, এইগারে ঙাল ঙাল করিয়া, এই যে আমার সংস্থা গ্রহণ করেছি, নিয়াম পারা হারৌর বিষয় আহান। এতাত কিয়া বুলে বিভিন্ন পারিপার্শ্বিক আজি গাগারা গদ্দীশ্বর সম্বন্ধে অনেকে সমালোচনা করতারা, সমাজে অনেক কীটপতঙ্গ জরম অসে। চেঙ্কুরিত গেলেগা চেঙ্কুরির দল বুলতারা, হমুকে হমুক গেলেগা করতারা। কিন্তু এ সংস্থা আমি অনুরোধ করব এটা, এইগার সম্বন্ধে আমি রিসার্চ আহান যদি করিয়া, যেহেতু সমাজে এপেইতেও শিক্ষিত আছে, চেঙ্কুরিতেও শিক্ষিত আছে, বারামুনিতেও শিক্ষিত আছে, শিক্ষিত বলতে শিক্ষিত ভাষা হারপেইতই নাই। যদি আমি ও মেসেজ ওহান ফৌ করে পারি সমাজর কোনো এইগার সম্বন্ধে, তাহলে আমি মনে করবো এটা কিতা, গাগারা সম্বন্ধে যেটা ভ্রান্ত ধারণা সমাজের মধ্যে, নুয়া নুয়া এবাকা BA pass, MA pass ও লুকুলতারা, হ্যাঁ, তানু সমালোচনা করতারা, অনেক সময় হুনিয়া নিয়াম পারা দুঃখ পেয়া, উফ বুলিয়ার, এগোতে নরকে জানা বুলে বুলতাগো বুলিয়ার। হানতে ও নরকগামী অইতারাও তারাও আমি উদ্ধার করে পারিয়ার, এইগার শরণাপন্ন করিয়া। বাকি মি সেকেন্ড ফেজে কাকা, আরেক 12গো রাস্তা ধরুয়াছু। Major connectivity এরে পথগ দরুয়া আছে। এগো ইলতাই মেইন, 1 নম্বর। আনতে এগত মিনিমাম মি ধরে কাকা 60 লাখ আহান দরুয়া আছু। হ্যাঁ। আনতে কতি তানু এপ্রুভেল যারা মাতে নারুরি। যাতে বারা 50 বছর আর দ্বিতীয়বার কাম নানা। হ্যাঁ। মানে মি কাম করুরি ধরনা নেই, ওহান মি করতেও তাই সাদে। তানু এমএলএ এমপির দুগো দেশে আমি কাম নাও করতো। কারণ তানুর তার রেশিও আছে, দালালি আছে। মি যেইতো অমুক করে ভেন্ডারগ হংকরে, তানু আরাক হংকরতাই। মি যেইতো কন্ট্রাক্টরগ করে দাদি, তানু আরাক দালাল লাগানি উবা করতাই গিয়া। যার কারণে মুখ্যমন্ত্রী আনটাইড ফান্ডেত্ত যদি আহে, পরে স্বতন্ত্রভাবে রূপাহানি ব্যবহার করানি ইয়াকরে। মানে পরবর্তী সেকেন্ড ফেজে মি আর 12গো রাস্তা ধরুয়া আছু, মেজর মেজর রাস্তায়। আমার এই পথেগ, গিয়া আমার ফার্মগো বেড়াবাকে লুকুলানি। এসাদে 12গো রাস্তা ধরুয়া আছু কাকা। কাকা কোনো চিন্তার বিষয় নেই। মোরে ভোট দেই, মি নোয়ারা পাই নাই, থাই। জয় রাধে, জয় রাধে। মি এহান মাতিয়া মোর সংক্ষিপ্ত বক্তব্য আনাকে লম করো। আমার আজিকার আদিত্য গিরি, আমার AP member, political leader গিরকে মাতে গেলগা, বারো বিশেষভাবে নিংসিং করিয়ারতা, এ পথেগো ইমিডিয়েট এগো আগে জবরদস্ত পিচ রাস্তা থেঙনি এগো। নাইলে তেরে যোগাযোগ এহান এত দুর্বল হইল, এত মানে পরিস্থিতি এহান নিয়াম বেশে বসে। ওয়ালে পথেগো যাতে গিয়া, ও থেঙইয়া যাতে গদে আনন্দ ইয়া গাড়ি লইয়া পি উবান। যাই হোক, আপনি কথা দিলাং, আমিও হারৌ হইলাং, মঙ্গল হইয়া, আমার সেনা হইয়ার কৃপালো, নরা পাই না ইয়া, কামে আগবাড়ানি। হরিয়ানন্দে। এবাকা সঞ্জয় গিরি, তা খানি মাতক, বারো, ওরে তোর মানুগো, দো, তোর মানুগো, ওরে সৌগো, আঙকরতারা না কুঙ্গো যাইতো বুলে, মাতে দে। কুম্পে এলাইতা? না চিনলা পরে কেমন চিনলা? হ্যাঁ। উপস্থিত আমার শালচাপড়া, বাতা সঞ্জয় গিরি খানি করে। শালচাপড়া হমানির আকোনা বাটেদে পতাকা হমাতা। বাগাবাগিগো। ও স্টেশন, ও বরাকপার। এরে গো দে ফিরুগো। না, না, হৌদা মানু। আর তাদা কুঙ্গো তাই দে। বারো আলিয়া না হয় তাই মানু উপে গিয়া হতা সিগা। ও দা হো বরাক, ও বরাকপারগো। জানতে? ওর স্টেশন রোডে বাটেদে হমাসে নাই। ও স্টেশন রোডগর উপে গিয়া বাটেদে হমাসে, পথগদে হমিয়া হো। এ বাটেদে বুলন্দে বুলন্দে আহো। হ্যাঁ। চালা করো, চালা করো। আজিকার সভার আমার ডাঙরিয়া সভাপতি, আমার উপস্থিত কালীপ্রসাদ, ডক্টর কালীপ্রসাদ ওজা গিরকর প্রিয় শিষ্য গিরক ডক্টর মানস সিংহ, উপস্থিত সভাত প্রাক্তন আঞ্চলিক পঞ্চায়েত শালচাপড়া জিপি শ্রীযুক্ত যোগেন্দ্র কুমার সিংহ গিরক, উপস্থিত আমার রাজনগরবাসী বিশিষ্ট সমাজসেবী সুশীল সিংহ গিরক, আমার এ যাত্রাপুর অঞ্চলে বিশেষ করে গদ্দীশ্বর, আমার রামকৃষ্ণ মুখার্জি, আমার সন্তোষ মুখার্জি, মোর জেঠা বেয়ক বিজয় দা, মোর জেঠা বেয়ক বর্তমান শালচাপড়া জিপির আঞ্চলিক পঞ্চায়েত আদিত্যগিরি বরপাত্র সিংহ গিরক, জেঠাগর নাঙহান ধরে ক্ষমা করিও, সভাহান আনতে। এরা নাং ধরলু নাই। গিরিগিথানি, আজিকার দিন এহান কতিও পুণ্যর দিন আহান অতা। এরে গেলগা কত দিন অইল, কৈলাসহরে চারিহান কর্ম এলা দিয়া হইল। আনতে আজিতে অফিস করতৌগা বুলিয়া মনে মনে 10টার মাপাও দিয়া এটা দিয়া হাপ্তা আনিল নাউবা গিয়াও সরদে সুবা এলা দে না। ত্রিপুরাত চারিহান কর্ম এলা দিয়া হইল। মোর জাগো এটা সমাজর শিরোমণি অমর সিংহ কৈলাসহর আউরর গাঙুয়ানর। মোর জাগো। ওজা গিরকে মোরে খানি ইয়াম্বা না পাত। আরে যাই হোক, ওটা গুরু শিষ্যর ইয়ে হয়। আনতে, গিরিগিথানি। আজিকার দিনে আর কি যা বন্ধহান আছে, এর বিয়ানে মন্টু দার ঘরে গিয়া হারপা গিয়া। মিতে ক্যালেন্ডারহানও না চাউরি, নিউজও না চাউরি, মোবাইলও কোনো সময় দিলে কল আইলে রিসিভ করুরি। হাবি করলে রিসিভ না করুরি। আনতে, এ ঐতিহাসিক স্থান এহানাত আমি কি আজি মিটিং করিয়ার? বারো, মি আইয়াও প্রভুরে ভক্তি করলু। প্রভু আজি পুলে দেছি, এহানর সমাজ এহানর যত আশা আছে, আজিকার মিটিংয়ে যত পাস অইতে হাবি আশা পূরণ করে দেছি বুলিয়া ভক্তি করিয়া দেয়। লগে পঞ্চ বিষ্ণুপ্রিয়া গদ্যেশ্বরগো আমার এ ফাম এহান। আইলাং, এহান দ্বিতীয় মণিপুর। চালাকি করিয়া বরাক ভ্যালিগো আসামর লগে তিলকরে দিয়া আসাম ভ্যালি, বরাক ভ্যালি বুলিয়া এহান থদিল। এহান মণিপুর রাজাই রাজত্ব করেছে, সিলেট করিয়া। হাই না না এহান হাই। বারো এপেই পিতৃপক্ষ সিদ্ধা কিতা কিতি আইলে, লাইনহান ধরিয়া মেন দলে আনো উরে পথ গোদাইলাতা। এতা হুনে দাঁড়িয়ে না পুরা এন্দে। হানতে, এসাদে আমি সেনা খেয়ারে আমি নিংকরিয়ার। তারও গিরিগিথানি আজি দেসু, পয়সা আনো, লসু আঙকর মুঙে আছে। বিয়ে দিও। বিয়া না দিও, গা দিও। মাটি দেসু। পয়সা না লসু, একটা না লসু। গাঙর পদ বুলে। বারো এবছর। বারো লগে এরে জন্মাষ্টমীর দিনে অমর ওঝায় দেবজিৎ ওঝার ফাংনা আহান থসে।